하겠습니다. 네. 아버지가 살아계시냐고 물어보셔가지고 여쭤보셔가지고 네 여러분 정식으로 인사드리겠습니다. 가수 소유미입니다. 여러분 반갑습니다. 아빠도 소명이지만 저희 오빠도 네. 이거는 나중에 가족 소개는 나중에 해드릴게요. 일단 제 이름은 소유미고요. 네, 오늘 이렇게 여주 선비 장터 축제에 초대해 주셔서 진심으로 너무 감사드리고 영광입니다. 감사합니다, 여러분. 소리가 이것밖에 안 나와요. 감사합니다, 여러분. 네, 너무 예쁘다. 가장 듣기 좋은 말입니다. 네. 네, 오늘 이 특별한 시간을 여러분들이 평생 기억할 수 있도록 오늘 최선을 다해보도록 하겠습니다. 좀 여러분 날씨가 좀 추우시죠? 딱 좋아요? 딱 좋지만 요즘 일교차가 크기 때문에 감기 항상 조심하셔야 되거든요. 그래서 제 무대를 즐기기 전에 조금 몸을 좀 풀어볼까 합니다. 얼쑤라는 노래로 좀 풀어볼까 하는데 여러분들이 도와주셔야 될 게 있어요. 제가 마이크를 이렇게 넘기면 얼쑤 해주시는 거예요. 준비되셨죠? 연습 한번 해볼게요. 자, 마이크 갑니다. 오케이, 좋은데 여기에 맞춰서 좋습니다. 한번 해볼게요. 이쪽도 한번 해볼게요. 자, 준비되셨죠? 준비하시고 자, 안 맞는 것 같은데 가운데로 한번 가볼게요. 자, 준비하시고 크게 좋습니다. 그렇게 해주시면 됩니다. 자, 그럼 우리 얼쑤 한번 달려볼까요? 저기 뒤에 사람이 엄청 많거든요. 10만 명 정도 되는 것 같은데 소리가 좀 작은 것 같아요. 다시 한번 준비 되셨나요? 좋습니다. 얼쑤 한번 가보도록 하겠습니다. 감사합니다. 준비하시고 예쁘게 살고 있어라.
감사합니다. 아유, 그 혹시 모자에 있는 10,000원 저 주시려는 거 아니세요? 아니요, 저기 네. 있잖아. 저기 미안한데 내가 안 올라와야 되는데 저 서영미가 노래를 하면은 다들 나와야 돼. 알았죠? 지금부터 이제 앉아 계시 마시고 다 나와야 돼. 내가 여기서 선물 다 풀게. 지금 풀 거야. 네. 알았어. 신나시는 분들은 언제든지 나와서 춤 함께 춰주시면 감사하겠습니다. 네. 혹시 그 모니터에 목소리를 조금만 많이 올려주실 수 있을까요? 네, 감사합니다. 자, 다리가 굵다고요? 다리가 왜 굵냐면요. 다리가 굵다고 하셔가지고. 네, 장난이고요. 네, 다리가 제가 요즘 열심히 운동을 하고 있습니다, 여러분. 혹시 저 운동하는 거 아시는 분 계시나요? 모르시죠? 아세요? 뭐 어떤 거? 어떻게 저 보셨어요? 맞습니다. 저는 골 때리는 그녀들에서 요즘 축구 차는 거 있잖아요, 여러분. 거기서 원더우먼이라는 팀에서 열심히 축구를 차고 있는데, 아니 어떻게 다리 굵은 걸 알아보세요? 와, 아니 저 이 다리 굵은 거 되게 자부심이거든요, 여러분. 열심히 연습해서. 감사합니다, 네 아버님. 네. 그래요. 보셨어요? 그래요. 이제 신나게 한번 또 달리자. 네, 달릴까요? 달리는데 진짜 나와야 돼. 다 나와. 여기서 봐가지고 내가 선물 줄 거야. 자, 이번엔 뭐 할 거야? 눈썹이 되게 예쁘신데요? 이거 저 문신 안 하고 그렸어 내가. 눈썹이 이목구비가. 자, 그러면 어떻게 계속해서 달려볼까요? 제가 신나는 곡으로. 근데 제가 지금 곡이 마지막이 될 수가 있어요, 여러분. 안 되죠? 안 되면 끝나면 여러분 그 외쳐주셔야 할 그 두 글자 있잖아요. 오예! 맞아요. 바로 그거예요. 네, 그게 나오면 계속 이어서 가도록 하겠습니다. 네, 그럼 노래 갈까요? 네, 모두 나와! 행복하게
기사님, 네, 트로트로 앵콜. 네, 빠이빠이, 어떻게, 혹시 미래를 보세요? 혹시 미래를 보시는 거 아니세요? 안 그래도 제가 빠이빠이를 생각했거든요. 네. 여기 모르시는 분들도 계실 것 같아서 저희 아버지가 소명, 빠이빠이에 부르는 소명입니다. 네, 박시선 씨, 네, 앵콜하는 도대체 왜 이름표를 보여주시는 거죠? 네, 그럼 앵콜로 저희 아버지의 히트곡 빠이빠이야 들려드리도록 하겠습니다. 여러분 빠이빠이 아시죠? 제가 마이크 넘기면 다 같이 빠이빠이 빠이빠이야 해주시는 거예요. 자, 뒤에 분들도 같이 해주실 거죠? 네, 좋습니다. 그러면 다들 감기 조심하시고요. 혹시나 네, 마지막 곡이에요. 일단 마지막 곡입니다. 네, 그럼 빠이빠이야 들려드리면서 저 수연이 인사드리도록 하겠습니다. 여러분 반갑습니다. 안녕히 계세요. 너를 잡을 줄 알아야 이 세상에 어디 여자가 없뿐이더냐 너보다 착한 여자 너보다 고운 여자 만나 살려내는 건 죽겠어 그래 가거라 행복해라 사랑의 그 맹세를 나 몰라라고 속이 편할 줄 알아야 이 세상에 어디 남자가 없뿐이더냐 너보다 찬란 남자 너보다 멋진 남자 만나 살면 되는 걸 준비되셨죠? 내 가거라 잘 살아라 빠이빠이야 박수 부탁드립니다. 박수. 자, 여러분 즐거우신가요? 즐거우신 만큼 소리 한번 질러보겠습니다. 소리 질러! 사랑의 고향 숨을 내뿜치고 떠나는 그녀처럼 울줄 알았지만 착각하지 너 너를 찾을 줄 알아야 이 세상에 어디 여자가 감사합니다 이거냐 너보다 착한 여자 너보다 고운 여자 만나 살면 되는 그 진짜 소원이 내 가거라 행복해라 소리다 이 세상에 어디 남자가 없뿐이더냐 너보다 찬란 남자 너보다 멋진 남자 만나 살면 되는 거 내 가거라 제 마지막이에요. 갈게요. 앵콜 해야 된다. 전디 앵콜! 이양 노는 거 제대로 가자. 아이고. 앵콜이요? 앵콜! 좋습니다. 여러분, 그럼 혹시 이번에는 댄스 메들리로 한번 가볼까요? 트로트 말고 댄스 메들리. 네, 제대로 하고 가자. 네, 좋습니다. 그러면 마지막 곡으로 댄스 메들리 들려드리면서 가겠습니다. 여러분 함께 해주세요. 감사합니다. 자, 모두 나오세요.
자, 진짜 나와야 돼. 그렇죠. 감사합니다.